మీ తెలుగు నేస్తం తెలుగు స్టాప్ యాప్ వెంటనే ప్లే స్టోర్, యాప్ స్టోర్ లో డౌన్లోడ్ చేసుకోండి. ప్రతిక్షణం అన్ని తెలుగు వార్త విశేషాలతో పాటు మీ లోకల్ ప్రాంత వార్తలు కూడా సులభముగా తెలుసుకోండి. చలి కాలంలో చాలా మంది ప్రజలు దగ్గు, జలుబు, కఫం వంటి సమస్యలతో ఇబ్బందులు ఎదుర్కొంటూ ఉంటారు. కొంతమంది అయితే సీజన్ తో సంబంధం లేకుండా ఇలాంటి అనారోగ్య సమస్యలను ఎదుర్కొంటూ ఉంటారు. ఇలాంటి అనారోగ్య సమస్యలు ఎదురవుతే చాలా మంది యాంటీబయోటిక్ సిరప్లను ఎక్కువగా ఉపయోగిస్తూ ఉంటారు. వీటిని కాకుండా సులభంగా లభించే కొన్ని పదార్థాలతో పానీయాన్ని తయారు చేసుకుని తాగడం వల్ల ఇలాంటి అనారోగ్య సమస్యలు దూరం అవ్వడంతో పాటు ఊపిరితిత్తులు కూడా శుభ్రం అవుతాయి. ఇంకా చెప్పాలంటే శ్వాసకోశ సంబంధిత అనారోగ్య సమస్యలు కూడా దూరమవుతాయి. ఇంకా చెప్పాలంటే ఊపిరితిత్తులలో ఉన్న కఫం కూడా తొలగిపోతుంది. ఇంకా ఈ పానీయం తీసుకోవడం వల్ల ఎన్ని ఆరోగ్య ప్రయోజనాలు ఉన్నాయో ఇప్పుడు తెలుసుకుందాం. ఈ పానీయాన్ని తయారు చేయడానికి పుదీనా ఆకులు, అల్లం, కాస్త పసుపు ఉంటే సరిపోతుంది. ముందుగా మీరు ఒక 2 గ్లాసుల నీటిని ఒక గిన్నెలోకి తీసుకోవాలి. ఆ తర్వాత ఈ నీళ్లలో 10 నుంచి 15 తులసి ఆకులను, ఒక చిన్న అల్లం ముక్కను వేసుకోవాలి. ఈ నీటిని 5 నిమిషముల పాటు మరిగించి పావు టేబుల్ స్పూను పసుపు వేసి ఇంకా 2 నిమిషాలు మరిగించాలి. ఆ తర్వాత ఈ నీటిని గోరువెచ్చగా అయ్యే వరకు అలాగే ఉంచాలి. ఆ తర్వాత నీరు గోరువెచ్చగా అయిన తర్వాత ఆ నీటిని వడగట్టి ఒక గ్లాసులోకి తీసుకోవాలి. ఆ తర్వాత ఆ నీటిలో ఒక టేబుల్ స్పూన్ తేనె కలిపి తాగాలి. ఇలా తయారు చేసుకున్న ఈ నీటిని తాగడం వల్ల కఫం, జలుబు, దగ్గు వంటి అనారోగ్య సమస్యలు దూరం అవడంతో పాటు ఊపిరితిత్తులు కూడా శుభ్రమవుతాయి. ఈ పానీయం తాగడం వల్ల ఎలాంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. ఇలాంటి మరిన్ని తెలుగు టిప్స్ కోసం ఛానల్ కి సబ్స్క్రైబ్ చేసి గంట నొక్కడం మర్చిపోకండి. ఈ వీడియోని తోటి మిత్రులకి షేర్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్ లో తెలపండి.